자, 가자. 자, 우리 남자애들 아는 거 있죠? 하나, 둘, 셋, 에이! 종소리 울려라, 종소리 울려. 우리 짱을 빨리 날려, 종소리 울려. 헤이! 공식 뭐야 이거 이제? 마치 달콤한 사탕 같은 날 웃게 만드는 종소리가 자꾸 나를 계속 부르는 듯해. 그 떨림을 놓치기 싫은 걸 좀 더 가까이 보고 싶어. 그 소리에 귀를 기울여. 조금 더 가까이 들려줘요. 두 놈의 마음속 깊이 숨겨진 몸을 생각 울리는 그 소리 끝에 있을 물음표. 내게 내 귀에 소리가 들리게 해줘. 이런 설레는 시작을 알고 싶은데 자, 한 번 더. 헤이! 짱을 빨리 날려, 종소리 울려. 렛츠고! 정수! 마음이 두근거림 중에 어떤 선택. 하나 둘 셋 넷 좋은 게 너무 많은 걸 좀 더 확실하게 빛날 너를 보여줘. 조금 더 가까이 들려줘요. 딩동댕 유치원. 깊이 숨겨진 몸을 생각 울리는 그 소리 끝에 있을 물음표. 내게 내 귀에 소리가 들리게 해줘. 이런 설레는 시작을 알고 싶은데 숨어가는 너의 맘 믿어볼게. 조금 더 깊이 느낄 수 있도록 조금 더 선명히 와줘. 피어나는 미소에 순간의 이 느낌을 잊지 않을게. 내 귀에 소리가 울리게 해줘. 이런 설레는 시작을